이디는 모을 전체가 알록달록, 예술의 옷으로 단정한 곱트골라, 큰 백화 동네 천지연 로브다. 이디서 만나게 되는 작품은 작품별로 16 윈드 오브 제주, 제주의 바람인 뒤에 수공예의 도자기로 맹근 조그마한 타일들이 울담을 또라 보름이 훑어 지나가듯이 질게 있어진 이신디에 전전하게 흐르는 제주의 보름과 좀녀, 돌하라방 양지를 새겨놓은 모습이 앙증맞고 귀여웠어. 제주를 상징하는 좀녀와 돌하라방이 귀여운 캐릭터로 탁본 체험도 할 수 있지앤 호염신계 마스. 제주를 상징하는 gray ev기 pole